رب قارئ يقرأ القرآن والقرآن يلعنه। বহু মাইনষে কোরআন শরীফ ফরে ভুল, কোরআন তারে লানত দে, অভিশাপ দে। আঁই আলহামদুলিল্লাহ আঁর গ্রামত চিন্তা ভাবনা গরি দেরি। 40 দিন, 45 দিনর উগ্গা বয়স্ক কোরআনর তালিম, যারা কোরআন শরীফ শুদ্ধভাবে ফরি ন জানে, মসলা মাসাইল ন জানে, অজু হালাল ন জানে, উজুররা আইয়েরে 45-45 দিনর উগ্গা কোর্স গরাইয়ুম। তইলে আস্তে আস্তে মানুষ শুদ্ধ কোরআন ফরিত ফারিবো। ইয়ান পরিকল্পনা আছে। ক্ষমতাত আইলে এক্কানা হারা অইতো, এক্কানা দেরি অইবো, দেরি অইবো। প্রথম শুদ্ধভাবে কোরআন তেলাওয়াত গরা ফরিবো। দুই, কোরআন বুঝা ফরিবো। আঁরা যারা ফন্না ফরি জানি, শরিয়া শরিয়া জানি, বাংলা কোরআন শরীফ বারি। অনরা লইতে চাইলে আঁত্তু লইতে ফারিবেন। আঁই সৌদি অ্যাম্বাসেডররে হই, কোরআন শরীফ আনি আজি বিতরণ ন গরি। অনরাত্তে লাইলি, ইন্দি আছে, আঁর আত্মীয় স্বজন আছে এডে, মৌলানা এতে আছে। মানুষ আছে এডে, আঁর লয় যোগাযোগ গরিলে অনরারে কোরআন শরীফ দিম। আরবিও আছে, বাংলাও আছে। কোরআন শরীফ বুঝা ফরিবো। সূরা ইয়াসিন, সূরা জুমার, সূরা মায়েদা, ইয়াসিন, আনকাবুত, নূর, কি হদ্দে খোদা? এত্তর কোরআন শরীফত আল্লাহ কি হদ্দে? ইয়ান আঁত্তে জানা ন ফরিবো না? অবশ্যই জানা ফরিবো। তেলাওয়াত শুদ্ধ জানা ফরিবো। ফাহামে কোরআন, তফহিমে কোরআন, ইফহাম ও তফহিম। 3 নম্বর, কোরআনর ভিতরে আল্লাহর অর্ডার আছে, আদেশ আছে, It must be done, এটা করতে হবে, আমরর সিগা। এটা করা যাবে না, নাহির সিগা, আওয়ামের নওয়াহি। আল্লাহ কোরআন শরীফ হদ্দে ন নি? واركعوا مع الراكعين। নমাজ ফরো, রুকু দইন্যার উয়ারে রুকু দো। أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم। ইবা এক্কান অর্ডার। فانكحوا ما طاب لكم من النساء، وأنكحوا الأيامى منكم والصالحين من عبادكم, ইবা এক্কান অর্ডার। لا تقربوا الزنا، لا تأكلوا أموالكم بينكم بالباطل। ন হাইবা, ন গরিবা, জেনা ন গরিবা। ইন নিষেধ। ইনরে হদ্দে আওয়ামের নওয়াহি, আদেশ নিষেধ, ইন মানি চলিবা। আঁরাত্তুন ইন মানি চলা ফরিবো। 1 নম্বর শুদ্ধ কোরআন, 2 নম্বর কোরআন বুঝা, 3 নম্বর আল্লাহর অর্ডার মানি চলা ফরিবো। 4 নম্বর, এই যে চূড়ামণি দাওয়াতুল ইসলামর 34তম বার্ষিক মাহফিল, হতার হতা। ইয়ত এক্কান মাদ্রাসা আছে, রহমানিয়া মাদ্রাসা। ইয়ানত ফোয়া দিবেন, খোঁজ খবর লইবেন, একবারে ন ফাইল্লে চইলর বস্তা দিবেন, উগ্গা এতিম ফোয়ারে ফালিবেন, লজিং রাইবেন। মাদ্রাসার সহযোগিতা, ইন কোরআন জিন্দা থাইবার কারখানা। এই ইনর লই যুক্ত থাকা ফরিবো। তই কোরআনে আঁরে হেদায়েত দিবো, কোরআনে আঁরে জন্নতে নিবো। দেইক্কো নি, কোরআনর উঅর কেন বিশ্বাস। হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু, তফসির ইবনে কাসিরত আছে। আঁর প্রিয় তফসির, তফসির ইবনে কাসির, أصح التفسير رواية ইবনে কাসির। ইন মাদ্রাসাত ফরায়, আটাজারি মাদ্রাসাত ফরায়, ফুটিয়া মাদ্রাসাত ফরায়, বড় বড় মাদ্রাসাত ফরায়। যারা দাওরা হাদিস ফাস গরনর বাদে দাওরায়ে তফসির গরিবো, ইবনে কাসির ফরা ফরে। আটাজারি মৌলানা জসিম সাহেবে ফরাইতো এক সময়। এহন হনে ফরায়? হুজুর অলে ফরায়। ফার্স্ট ক্লাস তফসির, আঁর তো বেশি ফছন্দর তফসির। এডে লেইক্কে, হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহুরে হদ্দে সাহেবুস সিওয়াক ওয়ান নালাইন। সিওয়াক মানে মিসওয়াক, নালাইন মানে এক জোড়া স্যান্ডেল। আঁরার পয়গম্বর সাবর স্যান্ডেল মোবারক, জুতা মোবারক, মিসওয়াক মোবারক লই লই যাইতো। হযরতর খাদেম হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু। ইবা কুফার গভর্নর আছিল, কুফার শিক্ষামন্ত্রী আছিল, ওয়াজিরুল মাআরিফ আছিল। ইবা হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর জমানাত মদিনা শরীফত মরি যার গই। গশি তারি হইয়্যে, নিয়াস আইয়্যে যার। বেগ্গুন চাইতো যার। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু জিন্নুরাইন, খলিফাতুল মুসলিমিন, আরবর বাদশা, তেঁইও চাইতো। তো ঘরর দরজাত ঢুকি হদ্দে, "سلام عليكم يا عبد الله، ماذا تشتكي؟ کیا شکایت ہے آپ کو؟ অনত্তে কি বেয়ারাম অইয়্যে দে? আঁরে ন হইন অবাজি, অনত্তে কি অসুখ অইয়্যে দে?" তো হযরত আব্দুল্লাহ ইবনে মাসউদ ইবা রসুলর সাহাবী, ইবা খাদেমে কোরআন, হামেলে কোরআন, ইবা হদ্দে, "ذنوبي, আঁত্তে গুনাহ অইয়্যে দে। আঁত্তে বেয়ারাম অইয়্যে দে ন, আঁত্তে এক্কান বেয়ারাম অইয়্যে দে। ذنوبي, আঁরে গুনায় খাই ফেলাইয়্যে দে।" দেইক্কো নি কি মাইনষে কি হঅর? প্রেসিডেন্টে আবার হদ্দে, "ماذا تشتهي؟" মরি যাইবার আগদি মানুষর মন আনচান গরে। বাংলাত হদ্দে আঁকু পাকু। হইসালি গরে, সাদ্দে এবার তো হইসালি। হইসালি ইবা কি? ওই চকরিয়ার আব্দুর রশিদ সিদ্দিকী উগ্গা কিতাব লেইক্কে, চাটগাঁইয়া ভাষার অভিধান। এডে লেহা আছে কইসালি। নিচেদি ব্যাখ্যা আছে। কই মাছকে তেলে দিলে যেরকম করে মোচড়ামুচড়ি করে, এটাকে চাটগাঁইয়া ভাষায় বলে কইসালি। এত কিতাবে চাটগাঁইয়া ভাষার বাংলা অভিধান। আঁই ইবার জীবনী লেইক্কি, ইবা খুব হাবিল মানুষ আছিল। ইবা উগ্গা তেল বাইর গরি, তেলর নাম অইলদে বেগম খোশ। মানে ইবা রাতিয়া মাথাত দিলে বউ খোশ অই যাইবো। এহন চলা চইল্যে দে বউরে খোশ গরিবার লাই। এহন তেল দিলে বউ খোশ অর না, বউত্তে গম লাগে দে। ইবার তেল ইবার নাম আছিল দে বেগম খোশ। তো ফরান হইসালি গরে। মাইনষে আঙ্গুর হাইতো চায়, ফানি হাইতো চায়। ধরফরায় ফরানে, মারা যাইবার আগে। ইতাল্লা হযরত উসমান রাদিয়াল্লাহু আনহু ফুছাইল দে, "ماذا تشتهي؟ কিছু এশতেহা আছে না হনো?" ও মা, হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহু হদ্দে, "رحمة ربي, আঁর খোদার রহমত ফরানে হুঁজর দে।" দেইক্কো নি? হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই উগ্গা ডাক্তর ডাইক্কুম না, অনত্তে নিয়াস ফেলাইতে হষ্ট অর, মরি যাইবার আগদি নিয়াস হমি যায়গই, গালদি নিয়াস ফেলায়, অক্সিজেন হমি যায়গই, শর্ট অই যায়গই। তে জোয়াব দেদ্দে, "الطبيب أمرضني, ডাক্তর আগে ডাক্কি দি, ইতারার হতা হুনি আঁই আরো বেয়ারাম বাড়ি গিয়্যি আঁর। এহন অনে উগ্গা ডাকিলে ইবা আঁরে হইবো দে, ইবা তো আধা ঘন্টার মতন মরি যাইবো। তইলে এই আধা ঘন্টা আঁই হষ্ট ফাইয়্যুম, ফায়দা নাই।" হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই অনরে কিছু টিঁয়া দিতাম চাইর, আঁই আইন্নি টিঁয়া। ইউন আঁই অনরে দি দিতাম চাইর। এন হই মত্তর হদ্দে, অনে আঁরে টিঁয়া দিতো চঅন দে, আঁই দুনিয়াত্তুন মরি গেলই আঁর বউ বিধবা অইবো, আঁর দুয়া মাইয়াফুয়া বিয়া ন দি, ইতারা বিয়া দিবাল্লা যন দে না, হদ্দে অয়। অনে আল্লার রসুলর খেদমত গরিয়ন দে, চরি বরি গরি ন ফারন, ব্যবসা বাণিজ্য গরি ন ফারন। হযরত আব্দুর রহমান ইবনে আউফে ব্যবসা গরিয়ে, আঁই ব্যবসা গরি, হযরত উসমানে হদ্দে, হযরত ওমরও ব্যবসায়ী আছিল। ব্যবসার বউত ফজিলত। আঁরা শেখুল হাদিস আল্লামা জাকারিয়া রহমতুল্লাহ আলাই নামাজর ফজিলত, রোজার ফজিলত, হজর ফজিলত, জাকাতর ফজিলত, ব্যবসার ফজিলত উগ্গা কিতাব লেইক্কে, ইন আঁরা ন জানি। আঁরা মানুষ ভালা নঅ। হোত্তা গর দিলেও ভালা নঅ, দাড়ি থাইলেও ভালা নঅ, দাড়ি চাঁচিলেও ভালা নঅ। দুই নম্বর। যেডে যাই এডে দুই নম্বর। কি অইল আঁই ন বুঝিলাম। আঁরা গম হঁত্তে অইয়ুম দে? চোরাইয়া গম অইবো দে হঁত্তে? হঁত্তে গম অইবো? পৃথিবীর বউত জাতি গম অই গিয়ে। জোতা চোরর লাই আঁরা জোতা মসজিদত নিত ফারি নে? ন ফারি। এডে কি হিন্দু চুরি গইত্তো আইয়্যে দে না বৌদ্ধ চুরি গইত্তো আইয়্যে দে? ইবা আঁর ভাই, অনর ভাই চুরি গইত্তো যার। আঁই অডে ইমামতি গইত্তাম। 16 বছর ইমামতি গরি জুমার নমাজ ফরাই হালিশহর। এহন ছাড়ি দি, সরকারত গেলাম, ছাড়ি দি। তো তো নিচর তলা আঁর হামরা যিগান আছে, ইয়ান টাইলস গরেদ্দে, আঁরে দোতলা দিয়ে, এল্লাকে প্যান্ডেল গরি দিয়ে। নোয়া স্যান্ডেল কিনি দে আঁরে 3000 টিঁয়া দি। এই চইত্তলে গলা রাখি, সুরাইয়া ন দেহে বলে। নমাজ ফরি আইয়েরে নেই অই। ইয়ো রাখি দিয়া। খতম বাদে বাদে চা ফরা আছে না নাই? সিঙ্গাপুরত নাই জোতা চোর, মালয়েশিয়া নাই, তুরস্ক নাই, নাই। এদিনে পাকিস্তান গেলাম, ইসলামাবাদ। জোতা ভিআইপি হিসাবে আঁরার ভিতরে লই যাই রাখতে চাই, আঁই এডে ফথর রাই আইস্যি, জোতা আছে। রই। এনকই, নইল কি? নইল। গত বছর লন্ডন গেলাম। London, Birmingham, Cambridge, Oxford গেলাম। আঁরার দেশত বড় বড় আবা হোবা গর দিয়ে হুজুর, ভিতরে ফন্না গন্না কিচ্ছু নাই। ফজনত ফন্না আছে। আঁই এক্কান কেমব্রিজ ইসলামিক কলেজত গেলাম। এডে মাদ্রাসারে হঅদে কলেজ। পাকিস্তানত স্কুলর, কলেজর ফোয়ালরে হঅদে তালেবে এলম। আঁরার মাদ্রাসার ফোয়ারে হঅদে তালেবে এলম। স্কুল কলেজত ফরদে ইনরে হঅদে স্টুডেন্ট, ছাত্র। কিন্তু পাকিস্তান হিন্দুস্তানত স্কুল কলেজর ফোয়ালরে হঅদে তালেবে এলম। বিলাত টিলাতর মধ্যে কলেজরে হঅদে, মাদ্রাসারে হঅদে college, college of হাদিস, কলেজ অফ কোরআন। তো এক্কান কলেজত গেলাম। তো যিবা মোহতমিম সাব, ইবা ফ্যান্ট ট্যান্ট ফিন্দে। দাড়ি টাড়ি আছে, ডক্টর মুরাদ, এত্তর কিতাব লেইক্কে। তো আঁরে বেগ্গুন ঘুরি ঘুরি দেহার লন্ডনত, কেমব্রিজত। তই দেহাদ্দে এডে ইতারা মুয়াত্তা মালেক ফরায়। তো মুয়াত্তা মালেক যিবা শেখুল হাদিস, যিবা শেখ। মুয়াত্তা মালেক কিন্তু হাদিসর ফইলা কিতাব। বুখারী শরীফ, মুসলিম শরীফর আগে মুয়াত্তা মালেক অইয়ে। আব্বাসী খলিফা হযরত ইমাম মালেক সাবরে হঅদ্দে, অনে এত্তর উগ্গা কিতাব লেইক্কন হাদিসর, এত্তে বুখারী শরীফ ন লেখে। ইবা কাবা শরীফত হন লটকাই দিয়ুম না? হঅদে না। আঁর ফরে বউত কেউ হাদিস জমা গরিবো। ইবা লেখি দিলে মাইনষে ভুল গরিবো দে, ইবা বাদ আর হনো সহি হাদিস নাই। দেইক্কো নি, আঁই কিতাব লেখি দিবা, টাঙ্গি দিতে হইলে ফইল্লে কইয়ুম না, আঁর উগ্গা টাঙ্গি দিবা বাদে। ফরাইয়ে দিন, দূর কি বাত হ্যায়। আগে আঁর উগ্গা টাঙ্গি দি। ইমাম মালেক সাবে হঅদে না। আঁর ইবা ন টাঙ্গি দি। দেইক্কো নি? কাবা শরীফ, অনরা যারা ইয়া মক্কা শরীফ গেইয়্যোন, কাবা শরীফর অডাহদি গরি জাগা হদ্দুর খোলা রাইক্কে, ইবারে হঅদে হাতিমে কাবা। ইবা এহন তোয়াফ গরিবার সমত ইবা বাদ দি গরা ফরে। ইয়ান কাবা শরীফর অংশ। এক সমত আরবর মাইনষত্তে ফইসা ন আছিল দে, কাবা শরীফ ছোড গরি বাইন্ধি। হযরত আয়েশা রাদিয়াল্লাহু তাআলা আনহা একদিন আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, কাবা শরীফর দরজা খুলি দঅন না, এক্কানা দোতলাত নমাজ ফরি। হঅদে কে, ইয়ানত ফরো না, ইয়ান তো কাবার অংশ। আঁই একবার ফরগি, এডে গলি ন ফারে, মাইনষর ভিড়র লাই। ইমাম মালেক সাবর জামানাত বাদশায় হঅদ্দে, অনে ফতোয়া দিলে, আঁরা কাবা শরীফ হাতিম মানো, কাবা শরীফর ভুতর ঢুকাই ফেলাইয়ে না। কাবা শরীফ আরো লম্বা অই যক গই। ইমাম মালেক সাবে হঅদে না। রসুলুল্লাহর জমানা অইতে যেভাবে চলি আইস্যে, ইনরে আর লাড়াচাড়া ন গরো। দেইক্কো নি কেন মানুষ দুনিয়াত? কেন মানুষ? ইমাম মালেক সাব রহমতুল্লাহ আলাইহি। সম্মানিত হাজিরিন, আঁরা আল্লাহরে ডরাই, আঁরার অন্তরর ভুতর আল্লাহর ডর নাই। এই সুনামগঞ্জ রাস্তার উঅরে এক্কান 1000 টিঁয়ার নোট ফেলাইছে অনে। দূরত্তুন তা চাইতে হনে কেন কেন গরের। ফইল্লা এক্কান ফেলাইবে, উজুর যাইবো। এরফর এক্কান ফেলাইবে, মাস্টর যাইবো। এরফর আরেক্কান ফেলাইবে, টেম্পুওয়ালা যাইবো। এরফর এক্কান ফেলাইবে, আঁই যাইবো। কেন কেন গরে চঅ চাই। ফঅল অই ন যাইবো নে? এহেন কই। এইল্লে কই। বাঙালি জাতি হদ্দে ইবাত্তুন শুকুরগুজারি নাই, কৃতজ্ঞতাবোধ নাই। অনে আঁরে ভাতর দঅত দিয়ন। আল্লার রসুলে হদ্দে ভাত হাইয়েরে হইবা দে, اللهم أطعم من أطعمني واسق من سقاني। ও হোদা, আঁরে ভাত হাবাইয়ে দে ইবা, তুঁই ইবারে ভাত হাবো, আঁরে ফানি হাবাইয়ে দে ইবা, তুঁই ফানি হাবো। আল্লাহ হদ্দে ইয়ান যত হইবে, আজীবন তোঁয়ারে ভাত হাবাইয়ুম। لأزيدنكم। একবার লামে তাকিদ, আর একবার নুনে তাকিদ। ডবল তাকিদ দিয়ে হদ্দে। আঁই তোঁয়ারে আরো বেশি দিয়ুম দে। আঁর বাফ একবার পাকিস্তান গিয়ে দে, আঁর ভাই লাহোরত থাইকতো, বুশরা রহমান, ইবা জং ফত্রিকাত চাদর, চাঁদনি, চারদিওয়ারি কলাম লেইকতো। ইবার উগ্গা কিতাব আছে বেহেশত, ইবা বাংলা তর্জমা গরি। তো আঁর বাফ যহন গিয়ে ইবা হানা ফিনা হাবাইয়ে। তাই বেহেশত হদ্দে, میں ممنون ہوں، آپ کی خدمت پر، آپ کی ضیافت پر ہم شکریہ ادا کرتے ہیں۔ اللہ آپ کو سلامت رکھے۔ তো মাইয়াফুয়া ইবা হদ্দে, بنگالیوں کو بھی یہ الفاظ آتی ہے۔ ইন বাঙালিয়ে হইত জানে না? তুঁই কেনে ইন হঅ? ইন তো বাঙালিয়ে ন জানে। হাইয়েরে আত দিয়া যাইবো দে না। মেজ্জান হাই, নুন বেশি অইয়ে, চর্বি বেশি অইয়ে। ইন হদ্দে না। আঁই আঁর গেরামত রমজানর মইধ্যে কিছু ইফতারি দিই। আহা, হদ্দে, চা ফাতা হডে, চিনি হডে? তোঁয়াত্তু মনে হঅর না? ইন তো আঁই মাইনষত্তুন হইয়েরে লইয়ি দে। শেখ আহমদুল্লাহ, যিদাত মাআলিকুম আস-সুন্নাহ। আঁই মন্ত্রী পরিষদর মিটিং শেষ গরি বাসাত যাইরগই, চিন্তা গইল্লাম, তাইলে দেহা গরি না, দেহা গইত্তাম গই। তা হইদ্দে, অনে আঁরে কিছু ইফতারি দঅন না, আঁর দেশর মানুষ, গরিব মানুষ আঁরা। মাদ্রাসার মানুষ তো গরিব, হামিশা লাহরি হাডে দে মানুষ আঁরা। তো আঁরা কিছু তুই আনিয়েরে দি। ইবার শর্ত অইলদে ঘরত যাইয়েরে দিয়া গই ফরিবো। ডাইয়েরে ন দিবে। ঘরত যাই দিয়া আইবে, উডানত্তুন ফটো তুলিবে। যিবা লর, ইবার ফটো লইবে, ইবা ন থাইলে ইবার বউঅর লইবে। তারা যদি ফটো তুলিতো ন চায়, বস্তা ঘরত রাহি ঘরর ছবি লইবে। হামলা, ঝামেলা ন নে? চাইরগান ভ্যান গাড়ি দিয়েরে মাইনষর ঘরে ঘরে দিয়ে আইস্যি। এহন হদ্দে চিনি তো নাই। আঁই চিনি হত্তুন দিয়ুম? শুকরিয়া দূরর হতা, অবজেকশন দর। দেইক্কো নি? হদ্দে, হদ্দে, ইয়ান তো ফেরফেরিয়া। তোরা ফেরফেরিয়া হন দের ওরা। নাশুকুরগুজার, অকৃতজ্ঞ জাতি। হ্যাঁ, কিছু মানুষ আছে যারা 20 টিঁয়া দিলে, 50 টিঁয়া দিলে হদ্দে আলহামদুলিল্লাহ, অনেক টিঁয়া ফাই। আঁই টিঁয়া ন দিলে হনো দেশ নাই। সারা বাংলাদেশ, 500তান উপজেলা, টেকনাফ অইতে ধরি গাইবান্ধা পর্যন্ত। আঁই কি তো সাতকানিয়ার মানুষ না? আঁই তো ফুরা বাংলাদেশর ধর্ম মন্ত্রণালয়র প্রধান, মিনিস্ট্রি, বেগ্গুনরে দিয়া ন ফরের না? মসজিদ, মাদ্রাসা, হেফজখানা, ঈদগাহ, কবরস্থান, ব্যক্তি, বেরাইম্যা, অসুস্থ, হিন্দু, বৌদ্ধ, খ্রিস্টান, শ্মশান, পেগোডা, মন্দির, বেগ্গুন দিয়া ফরে, যার টিঁয়া তারে দিয়া ফরে। আঁই মুসলমানর যেন উপদেষ্টা মন্ত্রী, হিন্দু অলরও, বৌদ্ধ অলরও, খ্রিস্টান অলরও, ইতারাল্লা টিঁয়া ফরেদ্দে আছে, যার টিঁয়া তারে দিয়ে। লক্ষ টিঁয়া দি ফাই গিয়্যই, অ্যাকাউন্টর ভিতরে ঢুইক্যই। খুব রেয়ার কেস, अनोखी बात। ফোন গরি হইয়্যে দে, অনে দিয়ন দে টিঁয়া ফাইয়্যি। হালি মাদ্রাসা ওয়াজ গরি। তো মানুষ উগ্গা হঅদ্দে, অনে 50,000 টিঁয়া দিয়ন দে ফাইয়্যি। আঁই হইয়ি দে, তুঁই আঁর লয় যদি আগে ভাগে দেহা গইত্তে, তোঁয়ারে 1 লাখ টিঁয়া দিতাম। আঁরার সাবেক এমপি শামসুল ইসলাম উত্তরা, এক্কান মসজিদর লাই সুপারিশ গরি, আঁই তো দিয়া এহন 40,000 গরি দিয়া না। হদ্দে না ভাই, টিঁয়া বেশি দিয়া ফরিবো, আঁর হাম বেশি, 3 লাখ টিঁয়া দি। 3 লাখ টিঁয়া। 3 লাখ টিঁয়া দিতে না, অ্যাকাউন্ট চেক গরি ন চায়। কমিটির মানুষ আইয়েরে হদ্দে ন ফাইলাম, ন ফাইলাম। আঁই হইতে এক্কানা স্টেটমেন্ট লই চঅ না। স্টেটমেন্ট লই গেলে দেহা যাদ্দে 19 তারিখ টিঁয়া ঢুইক্কে। আঁই হইতে বাজি, আঁরে তুঁই বিরক্ত গরদ্দে ফোন গরি গরি, তুঁই স্টেটমেন্ট ন চাইবা না? ইন চলেদ্দে বাংলাদেশ কেন, হারবার দেইক্কো নি? ন হদ্দে, অনর 1 লাখ টিঁয়া, 50,000 টিঁয়া ফাই। হদ্দে এইল্লা মানুষ খুব কম। আর কিয়া হদ্দে? গত বছর দিলাম দে ইবার হতা হন দে না। 20 টিঁয়া দেন না হন আঁরে? 20 টিঁয়া? চিন্তা গরি চঅ। 2 বছরে, 1.5 বছরে 70 কোটি টিঁয়া দিয়ে। যারে যেদ্দুর ফারগি দি। এহন মাঝান গিয়ে। এহন নতুন দি। বিমানত্তুন লামি মাত্তর। যেহেতু খ্রিস্টান অলর টিঁয়া আছে, এটা খ্রিস্টান অলে টিঁয়া লইতো ন। এদেশর খ্রিস্টান অলে টিঁয়া লইতো ন। ইতারাল্লা টিঁয়া বরাদ্দ আছে। 24 সনত টিঁয়া ফেরত গিয়ে, ন লয়। এবার ইতারারে ডাইয়েরে হদ্দে লঅ না। তোঁরাল্লা গভর্নমেন্টর বরাদ্দ আছে, তো কিছু দি। তো রাজশাহী বিমানবন্দরত নামিয়েরে খ্রিস্টানর অডর ভিতর গেই। উত্তম মেষপালক ক্যাথিড্রাল চার্চ। যাইয়েরে কবরস্থানত গেই, কবরস্থানরে হদ্দে সেমিট্রি। আঁরার গিন না কবরস্থান, ইতারার নাম সেমিট্রি। এডে হদ্দুর নিচে জাগা। তো এডে খ্রিস্টান ফাদেরি আইস্যে। আঁই ইয়ান নিচে কিয়া? হদ্দে আঁরাত্তে টিঁয়া নাই দে ইয়ান বরাই ন ফারি দে। তো ডিসি আছিল, জেলা প্রশাসক আছিল, আঁই তো অনেক কিছু তো নাই কিছু দি। ইয়ান ওয়ান গরি দিয়ম। দি। হালি এগ্গুয়া মানুষ গিয়ে আঁর ঘরত। আহারে দুনিয়া, ইন খোদায় চাই থাইক্কে দে ন নে? খোদায় চাই থাইক্কে। অসুস্থ মানুষ, প্যারালাইসিস। ইয়ত বাড়িয়ে। হদ্দে আঁই অসুস্থ, আঁত্তু চিকিৎসা দরহার, আঁই তো মেজান গেইয়্যে অই। আঁই 1.5 বছর রাষ্ট্র পরিচালনা গরি, তহন হইতা না, আঁই মিনিস্ট্রিত আছি, আঁর লেহাই অইতো, এহন তো আঁই নাই। তো এতদিন বাদে কাইয়্যো? হদ্দে অনরে ন ফাই, কিয়া? আঁই তো মাস 1.5 মাস ফরে ফরে ঘরত আইস্যি। সাতকানিয়া আইস্যি, ইন্দি গিয়ে, ইন্দি যাই দিয়ে না। ইন্দি সহজে কর্ণফুলী ফার অই বিমানত উডি যাই গই। অথবা বিমানত্তুন নামিয়েরে ইন্দি যাই। যাইবার সময় তার দোস্ত মৌলানা আবুল বশর রহমতুল্লাহ আলাইহির কবর আছে ইয়াতে, রাস্তার কিনারে দি। গাড়িতে গাড়িতে জিয়ারত গরি। আঁরা বউত দিন ওয়ারে ফোন ন গরি। তো তুঁই এতদিন ন আইলা দে? হদ্দে অনরে ন ফাই। আচ্ছা। তে ইবারে, এহন তো আঁই বেকার মানুষ, আঁত্তু তো সঁঅরি নাই। আঁত্তু কি সঁঅরি আছে না? নাই। জিরি ফরাইতাম, ন ফরাইর। মসজিদত ইমামতি গইত্তাম, জুমা ফরাইতাম, ন ফরাইর। আন্তর্জাতিক ইসলামী পরিষদ ফরাইতাম, ন ফরাইর। রিজিকর মালিক আল্লাহ। হুয়ার রাজ্জাকু যুল কুওয়াতিল মতিন। রিজিক এত্তুন আইবো দে। আর রিজিক মকসুম। রিজিক ভাগ গরি রাইক্যে হদ্দে। আল্লাহ যা লাইবো, আঁই মওত ফইয্যন্ত বেগ্গিন উঅরে ভাগ গরি রাইক্যে হদ্দে। আর রিজিক মকসুম। ওয়া ফিস সামাই রিজকুকুম। রিজিক আসমানত। দুনিয়াত তোয়ালিবা দে। এদিন নেই রমজানত। 20শে ফেব্রুয়ারি দায়িত্ব ছাড়ে, 17 ফেব্রুয়ারি দায়িত্ব বুঝাই দি, 20 ফেব্রুয়ারি ঢাহাত্তুন আই গিয়ে। মাল সামানা গাড়ি দিয়ে ফাটাই বিমানে আই গিয়ে। এ রমজানর শেষ সপ্তাহ। উগ্গা মাইনষে হদ্দে, কেন আছো? ইবা শিল্পপতি। বাংলাদেশর ডঁর মানুষ অলর ভিতরে উগ্গা। কেন আছো? অনরে তো ন দেইর, আঁই দে ব্যস্ত আছিলাম। হদ্দে কেন চা ন হাইবান না? তারাবির ফর আইয়ুম না, গেলাম। হদ্দে গাড়ি ফাটাই, গেলাম। ইন অইলদে মহব্বত। আঁত্তে কি তহন ক্ষমতা আছে না? নাই। আর ক্ষমতা থাকিলেও আঁত্তুন ইবে ফাইবার কিছু নাই। 20, 30, 40, 50 ইন্ডাস্ট্রির মালিক। উগ্গুয়া এই হচ্ছে বাঁশখালী পর্যন্ত লম্বা। ভাতটা থাবাইয়েরে উগ্গুয়া প্যাকেট দিল। হয়তো রমজানত কেনগরি চলিবে আর? ঈদ কেনে গরিবে? আমার তো সরি আছে না? দেখুনি, আঁই তহন চিন্তা গরির দে, আঁর রিজিকর জিম্মাদারের মালিক আল্লাহ। আর নইলে মানুষ ইবা আঁরে দিয়নর কথা ন। প্রথম আঁই ক্ষমতাত নাই, দ্বিতীয়ত ক্ষমতাত থাকিলেও আঁত্তুন ইবা কিছু ফঅনর নাই। ইন আল্লাহ হদ্দে, তোঁয়াত্তু যেহেতু এহন সরি নাই, খরচ আছে, তইলে তোঁয়ারে দিয়া ন ফরিবো না, ইক্কে উক্কে গরি যাতে। ইয়ান আঁরাত্তু বিশ্বাস গরা ফরিবো। তো মানুষ ইবা হদ্দে ন ফাই। ইবারে 500 টিঁয়া দি। তে ইবা আঁরে এনগরি দেহাদ্দে, হদ্দে আর কিছু বাড়াই দঅন না। আঁই হইদ্দে না। আর কিছু বাড়াই দিন ন ফারিয়ুম। আঁত্তু ইয়াত্তুন এস্তেতাআত নাই, শক্তি নাই। আর মাইনষরে দিয়া ন ফরের না, অল্প অল্প গরি দিদ্দে এরি। 50, 100, 20, 200, 500, 1000। নেইল্লে মাত্তর আঁরার দেশর উগ্গুয়া সর্দারে ফুছার লদ্দে, "ও তোঁয়ারে কিছু দিয়ে না?" হদ্দে ন দে। ইয়েত্তুন ইয়েত আইস্যে দে, আঁর বৈঠকখানাত্তুন উডানত আইস্যে দে। ইয়ে ন উঠে, হদ্দে ন দে। হদ্দে না, তোঁয়ার আতর ভুতর কিছু দেদ্দে দেইলাম দে। হদ্দে না, ন দে। আর উগ্গুয়া মাইনষরে ডাকিলাম, আঁই তো আঁই 1.5 বছর এডে আ যা গর্গি, মানুষ ইবা আতুর মানুষ, কিচ্ছু ন ফায় বুলি হদ্দে। হদ্দে 30,000 টিঁয়া দিয়ে ন গরে। কেনে দিলাম? হদ্দে আঁই স্কুটার গরি যাইগি যে, এই ইয়তে। ইবা যহন লাডির উঅর গরি আঁডের গাড়ি ফিছে ফিরাই, ও অনত্তে কি অইয়ে দে? হদ্দে আঁত্তুন প্যারালাইসিস। তই তুঁই যাইয়েরে ব্যাংকত উগ্গুয়া অ্যাকাউন্ট গরো 500 টিঁয়া দি। উগ্গুয়া ফরম দিয়ে, ইবা ফুরন গরি দিবে। দিয়ে, 30,000 টিঁয়া দি ফাইয়ে। অস্বীকার গরে। আল্লায় মাইনষরে এনে ডঁর গরে না। হতা খিয়াল রাখবেন। হযরত শাহ সাব রহমতুল্লাহ আলাইহি দুনিয়ার বাছা আলেম। আঁই তো জীবনী লেখ্যি, এনসাইক্লোপিডিয়া। ডঁর গরি দিল নে। দেইক্কোনি? অস্বীকার গরে। আঁর হাঁছে শেয়ার ন গইল্লো। আঁর হাঁছে শেয়ার গইল্লে আঁই এক্কান লুঙ্গি দিতাম। আঁই এক্কান লুঙ্গি দিতাম। না বলে 30,000 টিঁয়া দিলাম, টিঁয়া তো ন কুলার, বেরাইম্মা মানুষ, বৈঠক। আবার আইস্যি দে। তইলে 500 টিঁয়া দিয়ে আর এক্কান লুঙ্গি দিতাম। এ বছর দশজনরে ন দিনে এক্কান। শুকরিয়া গরা ফরিবো। وإن كفرتم إن عذابي لشديد। আর যদি হঅ দে ন দে, কিছু ন ফাই, আল্লাহ তোঁয়ারে ন দিবো। ন দিবো। আঁই মসজিদত ইমামতি গরিবার সমত, আলী শহরত 15-16 বছর ইমামতি গর্গি, জুমা ফরাই এতেকাফ থাকি। আঁরে মাইনষে আতর ভুতর টিঁয়া দি যাইতো, দি যাইতো। আতর ভুতর টিঁয়া দি যাইতো। এবং 1.5 বছর দায়িত্ব পালন গর্গি, কোটি কোটি টিঁয়া সাম্মদি আঁড়া উড়া গর্গি, এক টিঁয়া ন ধরি। উগ্গুয়া টিঁয়া ন ধরি। বেশি ভিতরে ন হই দেরি হতা। যারা আইস্যে, তারা বেছত গিয়ে। আঁই কেউ তো চেয়ারত তো চাই থাকি। আঁই দে না, ন অইবো। লই যও গই। লই যও গই। আঁরা সাধারণ মানুষ। আল্লাহ তাআলার দয়ার উঅরে আঁরা বাঁচি আছি দে। অতএব আল্লাহরে ডরো। যারা আল্লাহরে ডরাইবো, ইতারার রিজিকর জিম্মাদারি আল্লাহর আতত। وما من دابة في الأرض إلا على الله رزقها। ফাআরর ভুতরে এদুন প্রাণী, সমুদ্রর ভুতরে এদুন মাছ, ইগুনরে রিজিক দের হনে? আল্লাহ দের। আল্লাহ। উগ্গুয়া তিমি মাছ আছে, তিমি মাছ। ইন ডঁর মাছ, এদ্দুর রাস্তা পর্যন্ত অইবো। নীল রঙর, হালাও আছে, নীলাও আছে। নীল তিমি, ব্লু হোয়েল ইবার নাম। ইবা এক বেলা হানা হাদে 200 মাইনষরে উগ্গা উগ্গা ডিম দি, দুইয়ান কুরার ডাং দি, এক প্লেট বিরিয়ানি দিলে 200 মাইনষে যেতুক্কুন বিরিয়ানি হাইবো, ইবা এক বেলা হাদে দি। ইন কুটি কুটি আছে সমুদ্রত। রিজিক দেদ্দে হনে? আসমানর মালিকে। এ হতা আঁরাত্তে বিশ্বাস গরা ফরিবো, অতএব চুরি গরা ন ফরিবো, চুরি গরা ন ফরিবো। আঁরা আল্লাহত্তুন হই। আঁই যতবার কাবা শরীফত গেই, আল্লাহর হাঁছে দোয়া গরি। اللهم إني أسألك رزقا واسعا حلالا طيبا علما نافعا عملا متقبلا شفاء من كل داء। ও খোদা, রিজিক দিবা দে। আঁরা আল্লাহর হাঁছে দোয়া গরিগম। দোয়া গরিগম। الدعاء مخ العبادة, এবাদতর মগজ দোয়া। الدعاء هو العبادة, এবাদতই দোয়া। হযরত বড় মুফতি সাব, আল্লামা মুফতি ফয়জুল্লাহ রহমতুল্লাহ আলাইহি, উগ্গা কিতাব লেইক্কে দোয়ায়ে মাসুরা, আদইয়ায়ে মাসুরা। ইন আঁই ফইট্টা মাসত ফরিবার সত 16 টিঁয়া দি কিনদিলাম, এহন 70 টিঁয়া। চঅন, যারা গুনা ছাড়ি দিবো, যারার হইলজাত আল্লাহর ডর থাকিবো, ইতারার সিনা সাফ অই যাইবো। সিনা সাফ অই যাইবো। হযরত শাহ সাব হুজুর রহমতুল্লাহ আলাইহি, এডে মাইনষে সইদা গইত্তো দে ঠঙর উঅর থাইকতো, ঠেং লন ন ফায় ফান। হতা ক্লিয়ার, ইমানদারর হতা ক্লিয়ার। মৌলানা নসিম সাব, হযরত শাহ সাব হুজুরর ছেলে, সগির সাব শাহজাদা, ইবা আঁরে আলিয়া মাদ্রাসাত ফরাইয়ে। মুসাদ্দাসে হালি, ও কিতাব আছিল এক জমানাত, মুসাদ্দাস। সৌ সৌ কবিতা, মুসাদ্দাস হালি। ইবা ফরাইয়ে, আরো কি কিতাব ফরাইয়ে। তে ভালা উর্দু জাইনতো। আঁরে খুব স্নেহ গইত্তো। ইবার ওজন আছিল দে মৌলানা নসিম সাব গোয়াজল ফারা। এক সময় আইস্যে কিন্তু ডালা দি ফারা দিতো, মাইনষে ডরাইতো। এডে আইস্যে, জনতত আইস্যে। মৌলানা নসিম সাব রাতে থাইকতো চাই। শাহ সাব হুজুর অইলদে সাদাসিধা মানুষ। হদ্দে, তোঁয়ারা যারা যাইবা গই, বেলডুবি যারগই যও গই। ও মৌলানা নসিম, তুঁই থাইবা না? হদ্দে, আঁত্তু যাগা ফরিবো। তইলে বাজি সরো সরো যও গই। সূর্য ডুবি যারগই। মৌলানা নসিম সাব আস্তে আস্তে থাইবার লাই আঁরে তে হইয়ে দে। হদ্দে, আঁত্তু থাইবার ইচ্ছা আছে। তে লোড গরিবো বুলি বুইজ্জি। হদ্দে না, বাজি বেল ডুবি যারগই, সরো সরো যও গই। আরো হযরত মৌলানা সিদ্দিক আহমদ সাব, আলহামদুলিল্লাহ, তে মারা গিয়ে দে আইজ 35 বছর, 38 বছর, এত্তর কিতাব বাইর অইয়ে, আঁই ইসলামিক ফাউন্ডেশনত ছাপের। প্লেট অই গিয়ে, ট্রেসিং অই গিয়ে, ছাপিবো, ঈদর ফরে ছাপিবো, এত্তর কিতাব। তে ইন্দি বাঁশখালী ওয়াজ গইত্তো যার। ইন্দি ঢুক্কি। শাহ সাব হুজুরর লগে দেহা গরি। আসরর নমাজর ফর উগ্গা মাইয়াফুয়া আইস্যে বাইয়াত অইবার লাই। হযরত শাহ সাব হুজুর রহমতুল্লাহ আলাইহি আঁর উঅরে হদ্দে, মৌলানা সিদ্দিক আহমদ সাবরে হদ্দে, ওবা খতিবে আজম সাব, অনে মাইয়াফুয়া ইবারে বাইয়াত গরন। হদ্দে হুজুর, আঁই তো হনিক্কাত্তুন এজাজত ন ফাই। এজাজত ফা ফরে, অনুমতি ফা ফরে। আঁরা অনুমতি ফাই। আঁরে নানুপুরর হযরত আল্লামা মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি লিখিতভাবে খেলাফত দিয়ে, এজাজত দিয়ে। হযরত জোক সাব হুজুরে দিয়ে, আরো একজনে দিয়ে। তো আঁরা ফির মুরিদি গইত্তো চাইলেও ফারিয়ুম, বাইয়াত গইত্তো চাইলেও ফারিয়ুম। হদ্দে, আঁই অনরে হইদ্দে ন নে, মাইয়াফুয়া ইবারে বাইয়াত গরাইবার লাই, তইলে ইবা এজাজত দিলো দে, আসরর ফর বাইয়াত গরাইয়ে। বাঁশখালীত্তুন ওয়াজ টোয়াজ গরি চকরিয়া গিয়ই। যাইয়েরে, হাটহাজারীত উগ্গা মানুষ আইস্যে মেখলত্তুন, ইবা দিনে মারা গিয়ে। কি নাম ও? মৌলানা মুসা সাব। ইবা আঁরে হইয়ে দে। মুসা সাব এদিনে মারা গিয়ে, কৌকব, কৌকব। ইবা আঁর উঅরে ভক্ত। ইবা বাড়িত আইস্যে। হদ্দে, হাটহাজারীর বড় মুফতি সাব হুজুরে, আল্লামা মুফতি ফয়জুল্লাহ সাবে অনরে এক্কান চিডি দিয়ে। চিডিগান লইয়েরে আইস্যি। সিডি ইয়ানত দেহেদ্দে, শাহ সাব হুজুরর লয় যেদিন যে সময় চূড়ামণি এডে দেহা অইয়ে, হুজুরে হঅদ্দে তুঁই, আঁই হইদ্দে ন না, ইবারে বায়াত গরিবেল্লাই, এ সমত বড় মুফতি সাবে তারে লিখিত এজাজত দিয়ে দে। দেইক্কো নি? টাইম ইবা আর ইবা বরাবর। ইবার তো কলবত জানা অইয়ে দে যে মুফতি সাবে, বড় মুফতি সাবে মোল্লা সিদ্দিক সাবরে আসরর ফরে এজাজত দের। ইন আঁই জীবনী লেইক্কি। ইন জীবনী লেইক্কি। দেইক্কো নি? একই সময়। ইন দিল ফরিষ্কার অই যায়। যারাত্তে আল্লার ডর আছে। ফত্তিন বেয়ানে কোরআন শরীফ ফরা ফরিবো। ফরিমাণে হম অক। চাইরগান হাম। শুদ্ধভাবে কোরআন তেলাওয়াত গরা ফরিবো। من قرأ القرآن حرفا فله عشر حسنات। এক অক্ষরে 10গান গরি নেকি। একবারে ন ফাইল্লে এক পৃষ্ঠা অইবো। এই মৌলভী আবুল বশর, বউত দিন আঁরা উঁয়ারে ফন্না ফরিবো। ভাত হাইয়ে, চা হাইয়ে, নরম তবিয়তর মানুষ আছে। নমাজর হালতে মউত অইয়ে। কেন? মোবারক মৃত্যু। নমাজ ফরদ্দে এন্তেহাল অই গিয়ে। আবুল বশর সাবর ফোয়া বেগ্গুন ফটিয়া মাদ্রাসাত ফরিয়ে। শুদ্ধভাবে কোরআন তেলাওয়াত গরিবো। অশুদ্ধ কোরআন তেলাওয়াত গরিলে গুনাহ অইবো। رب قارئ يقرأ القرآن والقرآن يلعنه। বহু মাইনষে কোরআন শরীফ ফরে ভুল, কোরআন তারে লানত দে, অভিশাপ দে। আঁই আলহামদুলিল্লাহ আঁর গ্রামত চিন্তা ভাবনা গরির দেরি, 40 দিন, 45 দিনর উগ্গুয়া বয়স্ক কোরআনর তালিম, যারা কোরআন শরীফ শুদ্ধভাবে ফরি ন জানে, মসলা মাসাইল ন জানে, অজু হালত ন জানে, উজুররা আইয়েরে 45-45 দিনর উগ্গুয়া কোর্স গরাইয়ুম। তইলে আস্তে আস্তে মানুষ শুদ্ধ কোরআন ফরিত ফারিবো। ইয়ান পরিকল্পনা আছে। ক্ষমতাত আইলে এক্কানা হারা অইতো, এক্কানা দেরি অইবো, দেরি। দেরি অইবো। প্রথম শুদ্ধভাবে কোরআন তেলাওয়াত গরা ফরিবো। দুই, কোরআন বুঝা ফরিবো। আঁরা যারা ফন্না ফরি জানি, শরিয়া শরিয়া জানি, বাংলা কোরআন শরীফ বারি। অনরা লইতে চাইলে আঁত্তু লইতে ফারিবেন। আঁই সৌদি অ্যাম্বাসেডররে হই, কোরআন শরীফ আন্নি আজিও বিতরণ ন গরি। অনরাত্তু লাইলে, ইন্দি আছে, আঁর আত্মীয় স্বজন আছে এডে, মৌলানা, এতে আছে। মানুষ আছে এডে, আঁর লয় যোগাযোগ গরিলে অনরারে কোরআন শরীফ দিম। আরবিও আছে, বাংলাও আছে। কোরআন শরীফ বুঝা ফরিবো। সূরা ইয়াসিন, সূরা জুমার, সূরা মায়েদা, ইয়াসিন, আনকাবুত, নূর, কি হদ্দে খোদা? এত্তর কোরআন শরীফত আল্লাহ কি হদ্দে? ইয়ান আঁত্তু জানা ন ফরিবো না? অবশ্যই জানা ফরিবো। তেলাওয়াত শুদ্ধ জানা ফরিবো। ফাহামে কোরআন, তফহিমে কোরআন, ইফহাম ও তফহিম। 3 নম্বর, কোরআনর ভিতরে আল্লাহর অর্ডার আছে, আদেশ আছে, it must be done, এটা করতে হবে, আমরর সিগা। এটা করা যাবে না, নাহির সিগা, আওয়ামের নওয়াহি। আল্লাহ কোরআন শরীফ হদ্দে ন নি? واركعوا مع الراكعين। নমাজ ফরো, রুকু দইন্নার উয়ারে রুকু দো। أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم। ইবা এক্কান অর্ডার। فانكحوا ما طاب لكم من النساء، وأنكحوا الأيامى منكم والصالحين من عبادكم, ইবা এক্কান অর্ডার। لا تقربوا الزنا، لا تأكلوا أموالكم بينكم بالباطل। ন হাইবা, ন গরিবা, জেনা ন গরিবা। ইন নিষেধ। ইনরে হদ্দে আওয়ামের নওয়াহি, আদেশ নিষেধ, ইন মানি চলিবা। আঁরাত্তুন ইন মানি চলা ফরিবো। 1 নম্বর শুদ্ধ কোরআন, 2 নম্বর কোরআন বুঝা, 3 নম্বর আল্লাহর অর্ডার মানি চলা ফরিবো। 4 নম্বর, এই যে চূড়ামণি দাওয়াতুল ইসলামর 34তম বার্ষিক মাহফিল, হতার হতা। ইয়ত এক্কান মাদ্রাসা আছে, রহমানিয়া মাদ্রাসা। ইয়ানত ফোয়া দিবেন, খোঁজ খবর লইবেন, একবারে ন ফাইল্লে চইলর বস্তা দিবেন, উগ্গা এতিম ফোয়ারে ফালিবেন, লজিং রাইবেন। মাদ্রাসার সহযোগিতা, ইন কোরআন জিন্দা তাইবার কারখানা। এই ইনর লই যুক্ত থাকা ফরিবো। তই কোরআনে আঁরে হেদায়েত দিবো, কোরআনে আঁরে জন্নতে নিবো। দেইক্কোনি? কোরআনর উঅর কেন বিশ্বাস। হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু, তফসির ইবনে কাসিরত আছে। আঁর প্রিয় তফসির, তফসির ইবনে কাসির, আসাহুত তফসির রিওয়ায়াতান ইবনে কাসির। ইন মাদ্রাসাত ফরায়, আটাজারি মাদ্রাসাত ফরায়, ফুটিয়া মাদ্রাসাত ফরায়, বড় বড় মাদ্রাসাত ফরায়। যারা দাওরা হাদিস ফাস গরনর বাদে দাওরায়ে তফসির গরিবো, ইবনে কাসির ফরা ফরে। আটাজারি মৌলানা জসিম সাহেবে ফরাইতো এক সময়। এহন হনে ফরায়, হুজুর অক্কলে ফরায়। ফার্স্ট ক্লাস তফসির, আঁর তো বেশি ফছন্দর তফসির। এডে লেইক্কে। হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহুরে হঅ দে সাহেবুস সিওয়াক ওয়ান নালাইন। সিওয়াক মানে মিসওয়াক। নালাইন মানে এক জোড়া স্যান্ডেল। আঁরার পয়গম্বর সাবর স্যান্ডেল মোবারক, জুতা মোবারক, মিসওয়াক মোবারক লই লই যাইতো। হযরতর খাদেম হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু। ইবা কুফার গভর্নর আছিল, কুফার শিক্ষামন্ত্রী আছিল, ওয়াজিরুল মাআরিফ আছিল। ইবা হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর জমানাত মদিনা শরীফত মরি যার গই। গশি তারি হইয়্যে, নিয়াস আইয়্যে যার। বেগ্গুন চাইতো যার। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু জিন্নুরাইন, খলিফাতুল মুসলিমিন, আরবর বাদশা, তেঁইও চাইতো যার। তো ঘরর দরজাত ঢুকি হদ্দে, "সালামুন আলাইকুম ইয়া আব্দাল্লাহ, মাযা তাশতাকি? ক্যা শিকায়ত হ্যায় আপকো?" অনত্তে কি বেয়ারাম অইয়্যে দে? আঁরে ন হইয়্যন অবাজি, অনত্তে কি অসুখ অইয়্যে দে? তো হযরত আব্দুল্লাহ ইবনে মাসউদ ইবা রসুলর সাহাবী, ইবা খাদেমে কোরআন, হামেলে কোরআন, ইবা হদ্দে, "যুনুবি, আঁত্তে গুনাহ অইয়্যে দে। আঁত্তে বেয়ারাম অইয়্যে দে ন, আঁত্তে এক্কান বেয়ারাম অইয়্যে দে। যুনুবি, আঁরে গুনায় খাই ফেলাইয়্যে দে।" দেইক্কোনি কি মাইনষে কি হঅর? প্রেসিডেন্টে আবার হদ্দে, "মাযা তাশতাহি?" মরি যাইবার আগদি মানুষর মন আনচান গরে। বাংলাত হদ্দে আঁকু পাকু। হইসালি গরে, চাটগাঁইয়া ভাষাত তো হইসালি। হইসালি ইবা কি? ওই চকরিয়ার আব্দুর রশিদ সিদ্দিকী উগ্গা কিতাব লেইক্কে, চাটগাঁইয়া ভাষার অভিধান। এডে লেহা আছে কইসালি। নিচেদি ব্যাখ্যা আছে। কই মাছকে তেলে দিলে যেরকম করে মোচড়ামুচড়ি করে, এটাকে চাটগাঁইয়া ভাষায় বলে কইসালি। এত কিতাবে চাটগাঁইয়া ভাষার বাংলা অভিধান। আঁই ইবার জীবনী লেইক্কি, ইবা খুব হাবিল মানুষ আছিল। ইবা উগ্গা তেল বাইর গরি, তেলর নাম বলতে বেগম খোশ। মানে ইবা রাতিয়া মাথাত দিলে বউ খোশ অই যাইবো। এহন চলা চইল্যে দে বউরে খোশ গরিবার লাই। এহন তেল দিলে বউ খোশ অর না, বউ তো গম লাগে দে। ইবার তেল ইবার নাম আছে দে বেগম খোশ। তো ফরান হইসালি গরে। মাইনষে আঙ্গুর হাইতো চায়, ফানি হাইতো চায়। ধরফরায় ফরানে, মারা যাইবার আগে। ইতাল্লা হযরত উসমান রাদিয়াল্লাহু আনহু ফুছাইল দে, "মাযা তাশতাহি? কিছু এশতেহা আছে না হনো?" ও মা, হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহু হদ্দে, "রাহমাতু রাব্বি, আঁর খোদার রহমত ফরানে হুজের দে।" দেইক্কোনি? হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই উগ্গা ডাক্তর ডাইক্কুম না, অনত্তে তো নিয়াস ফেলাইতে হষ্ট অর, মরি যাইবার আগদি নিয়াস হমি যায়গই, গালদি নিয়াস ফেলায়, অক্সিজেন হমি যায়গই, শর্ট অই যায়গই। তে জোয়াব দেদ্দে, "আত-তাবিবু আমরাদানি, ডাক্তর আগে ডাক্কি দি, ইতারার হতা হুনি আঁই আরো বেয়ারাম বাড়ি গিয়্যি আঁর। এহন অনে উগ্গা ডাকিলে ইবা আঁরে হইবো দে, ইবা তো আধা ঘন্টার মতন মরি যাইবো। তইলে এই আধা ঘন্টা আঁই হষ্ট ফাইয়্যুম, ফায়দা নাই।" হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই অনরে কিছু টিঁয়া দিতাম চাইর, আঁই আইন্যি টিঁয়া। ইউন আঁই অনরে দি দিতাম চাইর। এন হই মত্তর হদ্দে, অনে আঁরে টিঁয়া দিতো চঅন দে, আঁই দুনিয়াত্তুন মরি গেলই, আঁর বউ বিধবা অইবো, আঁর দুয়া মাইয়াফুয়া বিয়া ন দি, ইতারা বিয়া দিবাল্লাই যন দে না, হতা অয়। অনে আল্লার রসুলর খেদমত গরিয়ন দে, চঅরি বঅরি গরিন ন ফারন, ব্যবসা বাণিজ্য গরিন ন ফারন। হযরত আব্দুর রহমান ইবনে আউফে ব্যবসা গরিয়ে, আঁই ব্যবসা গরি, হযরত উসমানে হদ্দে, হযরত ওমরও ব্যবসায়ী আছিল। ব্যবসার বউত ফজিলত। আঁরার শেখুল হাদিস আল্লামা জাকারিয়া রহমতুল্লাহ আলাই নামাজর ফজিলত, রোজার ফজিলত, হজর ফজিলত, জাকাতর ফজিলত, ব্যবসার ফজিলত উগ্গা কিতাব লেইক্কে, ইন আঁরা ন জানি। ওই সমুদর ফাড়ার মৌলানা আবুল হোসেন সাব তারা তর্জমা গরি, আঁই উগ্গা ভূমিকা লেই দি, ফজাইলে তেজারত, ব্যবসা, ব্যবসার এবাদত। রোজা রাইলে আল্লাহ খুশি অর, ব্যবসা গরিলে আল্লাহ খুশি অর। قال رسول الله صلى الله عليه وسلم: تسعة العشر من الرزق التجارة. ফইসা হরি হামাইবার 10আন যদি ফথ থাকে, 10আন, নওয়ান অইলদে ব্যবসা। تسعة العشر من الرزق التجارة. ইতারা বেগ্গুনে ব্যবসা গরিয়ে। আদম আলাইহিস সালাম ব্যবসা গরিয়ে। নূহ আলাইহিস সালাম ব্যবসা গরিয়ে। মুসা আলাইহিস সালাম ব্যবসা গরিয়ে। মুসা আলাইহিস সালামে ছঅল চরাইয়ে। জাকারিয়া আলাইহিস সালামে গাছর ব্যবসা গরিয়ে। ইব্রাহিম আলাইহিস সালামে থলি বানাই বাজারত বেইচ্চে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হযরত খদিজার টিঁয়া লইয়েরে ব্যবসা গরিয়ে। মক্কা শরীফত্তুন মদিনাত যাইবার সত এক্কান জাগা আছে সরফ, মকাম সরফ, আঁই গেই। হযরত মাইমুনা রাদিয়াল্লাহু তাআলা আনহার কবর আছে, জিয়ারত গরি, উম্মুল মুমিনিন লেহা আছে। ইয়ান হুজুরর হউর বাড়ি। এডে হযরত কিছুদিন খেতি গরি, সবজি গরি। এই ব্যবসা, ব্যবসা। হদ্দে অনে তো ব্যবসা ন গরন। অনে এন্তেহাল অই গেলে বউ ফোয়াইন কেনে চলিবো? তো তে দোয়া দে, لا حاجة لي فيها, আঁত্তুন টিঁয়ার দরহার নাই। কিয়া? হযরত সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দুনিয়াত যেদ্দিন হতা হই গিয়ে, كالنقش في الحجر, ফাত্তরত মইধ্যে খুদাই গরি গেলে ইন যেন মুছিলে মুছা ন যায়, আঁর হলিজাত আল্লার রসুলর হতা এনগরি আঁই লেই রাক্কি। আঁই মানুষ দেক্কি চিন্নি। কি উইন্যা? হদ্দে, من قرأ سورة الواقعة كل ليلة لم تصبه فاقة أبدا. হনো মানুষ যদি রাতিয়া সূরায়ে ওয়াকিয়া তেলাওয়াত গরে, সূরায়ে ওয়াকিয়া, لم تصبه فاقة أبدا, জীবনত হনোদিন গরিব ন অইবো, ভাতে ফানিয়ে হষ্ট ন অইবো। ইন আঁই 15 বছর আগে রাঙ্গুনিয়া ওয়াজ গরি দে, হালর উকুলে ফার অইয়ে রে ওয়া। 2 বছর বাদে আবার গেই দে, মানুষ হদুন দুঁরি আইস্যে, হদ্দে হুজুর অনে গত বছর হইলেন দে। আঁরা আমল গরি দে ফল ফাই। চুড়ামণির মানুষও আমল গরি ফল ফাইবেন। সম্মানিত হাজিরিন, বউত মানুষ আছে দুনিয়াত থাকতে আখেরাতর সার্টিফিকেট ফাইবো। এই আঁর সামনে বইস্যে দে বউত নেককার বান্দা আছে, যারা দুনিয়াত থাকতে আখেরাতর সনদ ফাইবো। হাদিস মেশকাতত আছে। আঁরে দেইলে মাইনষে ফইলা হাতারত বোয়ার। আগেও বই, উপদেষ্টা মন্ত্রী থাকাকালীন বই, মন্ত্রী থাকাকালীন তো বই বই। এহনো বোয়ার, কিয়া? মাইনষে চিনের দে। কিছু মানুষ আছে, যারার হোত্তা ঘর দিয়ে দে, শার্ট ঘর দিয়ে দিবা ফুরান। মাইনষে ইবারে ন চিনে। ইবা মেজ্জানত গেলে ভাষণ ন দে। মাহফিল আল্লাহ ইবার হাত হালি ফেরত ন দে। উগ্গা দোয়া শিখাই। এই যে আঁরা ঘরত্তুন বাইরি, আবার ঘরত ফিরি যাইয়ুম গই। ফত্তিন ঘরত্তুন বাইরিবার সত উগ্গা দোয়া ফরিবেন, আঁর মুখে মুখে হন, بسم الله توكلت على الله، لا حول ولا قوة إلا بالله. ইবা ফরি নেলিবেন, ঘরত ফেরত আইয়ন ফইজ্জন্ত অনরে হেফাজত গরনর জিম্মাদারি আল্লাহর আতত। এই রমজানত এক্কান বিয়া অইয়ে, উকিয়া উত্তরবঙ্গ। বিয়া গরি বউ লই আতত মেহেদি আছে, লাল বেনারসি শাড়ি ফিন্দে বউয়ে, জামাইত্তে আচকান টাচকান আছে, গাড়ি লই ধাক্কা হাই, এক কুমার 13 জন মরি গিয়ে। কবরস্থানত কবর দেখি যে 13 বছর কেঁচা কবর। মউতর বিশ্বাস আছে না? এই দোয়া ফরি বাইরিবেন, ফেরত যন ফইয্যন্ত অনরে হেফাজত গরনর জিম্মাদারি আল্লাহর আতত। হতা শেষ। বুখারী মুসলিমত এক্কান হতা আছে, এ হতান হই। মৌলানা আব্দুল মারুফ বইয়ো। দেইক্কোনি? আঁরার ভিতরেও আছে। এনে বই দেইক্কে দি আঁর সাম্মদি। মরি গেলে বেহেশত যাইবো। আল্লাহ কবুল গরক, আমিন। মানুষ তো আঁরা হারাফ অই গেই গই। হযরত বোয়ালি সাব, আঁরার ওস্তাদ, আঁরে কুদুরি ফরাইয়ে। ইতারা আছিল বুলি দুনিয়াত সূর্য উডের দে। শাহ সাব হুজুর আছিল বুলি সূর্য উডের দে। আঁটআজারির বড় মুফতি সাব, আল্লামা মুফতি ফয়জুল্লাহ রহমতুল্লাহ, আঁর বাফে হইয়ে দে, হদে আঁই তোঁয়ারে লইয়েরে দুইবার তোঁয়ার এডে গেই। একবার তোঁয়ারে এনগরি ধরি, হুজুরে বউতক্ষণ দোয়া গরি। হদে আঁত্তে মনে অদ্দে, মুফতি সাব হুজুরর দোয়া কবুল অইয়ে। দেইক্কোনি? নেককার মানুষ অকলর দোয়া লইয়ুম। মাইনষর বদদোয়া ন লইয়ুম। বদদোয়া। হালাক অই যাইবা। উস্তাদর লই বেয়াদবি গরিলে শেষ। আঁই এমএ পাস গরি, পিএইচডি গরি, এমএএস কলেজর professor, head of the department. আঁর উস্তাদ আল্লামা বুখারী সাবর রামু দিয়ে দি ঠেং চিবি দি। মৌলানা হারুন সাবর আত চিবি দি। দেইক্কোনি? আঁই এদিন উগ্গা শিল্পপতির বাড়িত গেই। 50 ইন্ডাস্ট্রির মালিক। আইবার সত ফোয়ারে হদ্দে, হুজুরে জুতা ঠিক গরি দিয়ে। আল্লাহ মাইনষরে এনে ঢোল ন গরে। ইতে 500 ইন্ডাস্ট্রির মালিক। হদ্দে জুতা ঠিক গরি দিয়ে। হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বড় সাহাবী, আতা ইবনে রাবাহ আরেগ্গা বড় সাহাবী, মদিনার মসজিদত, মদিনার রাস্তাত থিয়াইয়ে। হযরত আব্দুল্লাহ ইবনে আব্বাসে হদ্দে হযরত আতারে, হদ্দে উগ্গা বেহেশতি মানুষ চাইবা না? এ বুখারী শরীফত আছে, মুসলিম শরীফত আছে, সহিহাইন। হদ্দে চাই। হতন বাদে উগ্গা হালা মাইয়াফোয়া আইয়ের, হাবশি, গার রং একবারে সুরুক হালা। 55 বছর বয়সী বুড়ো অইয়ে, চোখ ফাইক্কে। হদ্দে মানুষ ইবা চঅ, মাইয়াফোয়া ইবা আইয়ের দে ইয়া, ফলা চলা মিক্কা। ইবা জন্নতত থাইবো দে। ইন বুখারী মুসলিম দুনোত আছে। হদ্দে তুই কেনে জানিলে? হদ্দে আঁই জানি দে একদিন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত আছি, মাইয়াফোয়া ইবা আইস্যে। আইয়েরে হদ্দে হুজুর, আঁত্তু মির্গি বেয়ারাম আছে। আতিক্কা বেহুঁশ অই এনগরি ফালাই দিয়ে রিয়া। বউতক্ষণ বাদে হুঁশ অয়। মাইনষে আঁসে, মজাক উড়াতে হ্যায়। মাইনষে আঁসে, ঠাট্টা গরে হুজুর, শরম লাগে। আল্লাহরে হঅন না, আঁরে গম গরি দিবার লাই হঅন না। তো হুজুরে হদ্দে, وإن شئت صبرت ولك الجنة। তুঁই যদি বেয়ারাম ইয়ান আজিয়া 55 বছর যাবত ভোগ গরি আইয়্যোর, সবর গরিয়্যো, আর কিছুদিন যদি সবর গরিত ফারো, জন্নত ফাইবা। وإن شئت دعوت الله أن يعافيك। আর যদি তুঁই চঅ, আঁই আল্লাহর হাঁছে দোয়া গরিগিয়ুম, তুঁই গম অই যাইবা। হন্নান গরিবা? মানে, মাইয়াফোয়া ইবা হতার এমনি কই থাক্কে। হন্নান গরিবা? চিন্তা গরদ্দে, 55 বছর বয়সী মানুষর হদিন বাঁচে? বেয়ারাম মানুষ যদি সবর গরি মরি যাইত ফারিদ্দে অয়, আল্লাহর রসুল হদ্দে তুই জন্নত ফাইবা। কিন্তু হুজুরে যদি দোয়া গরি আঁরে গম গরি দিয়ে, জন্নত ফাইবার গ্যারান্টি নাই। ফাইতে ফারি, ন ফাইতে ফারি। হতন চিন্তা গরি হদ্দে হুজুর, সবর গরি। হদ্দে ঠিক আছে। তবে হুজুর, বাজারে টাজারত যাইতে, আতিক্কা যদি মির্গি বেয়ারাম উডে, ধরফরাই দি, গাত্তুন হঅর ফরি যায়গই। আঁর শরীর বেগানা মাইয়াফোয়া, বাজারর মাইনষে চায়, দেহে। অনে আল্লাহরে হঅন না, আঁর হঅর ন খোয়ায় ফান। হঅর শরীর লই লাগি থাকে ফান। হদ্দে না, ঠিক আছে, আঁই আল্লাহরে হইয়ুম। আঁরা বেগ্গুন আল্লাহরে হইয়ুম। যা লাগে। জুতার ফিতা লাগিলেও আল্লাহরে হইয়ুম। লবণ লাগিলেও আল্লাহরে হইয়ুম। হই চঅ না, আজি ইয়তি, হালি ইয়তি। আল্লায় ফেরত ন দিবো। ফেরত ন দিবো। বাইতুল মোকাররমর আঁরে খতিব গরিবো কিনা, উগ্গা প্রস্তাব আইস্যিল। জমিয়তুল ফলাহত ইমাম গরিবো কিনা, আফন মাইনষে বিরোধিতা গরিবো। আফন মাইনষে বিরোধিতা গরিবো। আঁই তো কলেজর প্রফেসর, জিরি মাদ্রাসাত ফড়াই। জমিয়তুল ফালার ইমাম লর, খতিব লর দে, ইমাম ন, খতিব। বায়তুল মোকাররমর খতিবর প্রস্তাব আইস্যে। আলহামদুলিল্লাহ। তিলকাল আইয়ামু নুদাবিলুহা বাইনান নাস। বায়তুল মোকাররমর খতিব নিয়োগ গইজ্জি দে আঁর কলমে। মুফতি আব্দুল মালেক সাব বাংলাদেশর বিখ্যাত আলেম, মুফতি। মুফতি জামান, দরবেশ খোদা, মাস্ত। 5 বছর লাগি আইস্যে। চট্টগ্রাম বিশ্ববিদ্যালয়র প্রফেসর অইবার বেশি আরজু আছিল। বিদেশত ফন্না গরিবার আরজু আছিল। এক্কান হতা খেয়াল রাখবেন, অনর হনো নেক আরজু আল্লায় অপূর্ণ ন রাইবো। আঁই বিশ্ববিদ্যালয়র প্রফেসর অই ন ফারি, আঁর ফোয়া প্রফেসর অইয়ে। আঁই বিদেশি ইউনিভার্সিটিত ফড়ি ন ফারি, আঁর দুয়া ফোয়া বিদেশি ইউনিভার্সিটিত ফড়ে, উগ্গা অস্ট্রেলিয়া, উগ্গা আমেরিকা। বিশ্ববিদ্যালয়র ভাইস চ্যান্সেলর নিয়োগ গরিবার লাই আঁই সুপারিশ গরি শিক্ষা মন্ত্রণালয়ত, ইতারা ভাইস চ্যান্সেলর অইয়ে। পৃথিবীর মানুষ বেগ্গুনে দুশমনি গরি উইট্টে দে ইবারে লামাই ন ফারিবো, ফরিগিয়ে দে ইবারে তুলি ন ফারিবো। হাদিস। ন ফারিবো। উইট্টে দে ইবারে লামাই ন ফারিবো, ফরিগিয়ে দে ইবারে তুলি ন ফারিবো। পৃথিবীর মানুষ বেগ্গুনে বিরোধিতা গরিবো, বেগ্গুন একমত অইবো, ন ফারিবো। আল্লাহর ইচ্ছায়। আঁরা বেগ্গুন আল্লাহর দরবারত হাঁইন্দুম, আল্লাহর সাহায্য চাইয়ুম। ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন। আল্লাহ আঁরারে তৌফিক দক, আমিন। হতা শেষ। বউরে ন মারিবেন। যারাত্তু বউ আছে, বউ ন কিলাইবেন। আঁরার পয়গম্বর সাহাবে জীবনত হনোদিন বউ ন কিলায়। মা দারাবা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শাইআন কাত্তু বিয়াদিহি ওয়ালা খাদিমান ওয়ালা ইমরাআতান। হনোদিন সোয়াল ন মারে বুলি হয়। আঁরার দেশে বউ ন কিলাইতে মানুষ আছে না? হনোদিন। বউ। আল্লাহ আঁরারে আল্লাহর ডর কলিজার ভুতর পয়দা গরিবল্লা তৌফিক দান গরো। আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন।